Chapter 9. Ἀληθείαν λέγω ἐν Χριστῷ, οὐ ψεύδομαι, συμμαρτυρούσης μοι τῆς συνεδέσεώς μου ἐν πνεύματι ἁγίῳ, ὅτι λύπη μοί ἐστιν μεγάλη καὶ ἀδιαλείπτως ὀδύνει τῇ καρδίᾳ μου. Εὐχόμην γὰρ αὐτὸς ἐγὼ ἀνάθεμα εἶναι ἀπὸ τοῦ Χριστοῦ ὑπὲρ τῶν ἀδελφῶν μου τῶν συγγενῶν μου κατὰ σάρκα, οἵτινες εἶσιν Ἰσραηλῖται, ὧν ἡ βιοθεσία καὶ ἡ δόξα καὶ αἱ διαθήκαι καὶ ἡ νομοθεσία καὶ ἡ λατρεία καὶ αἱ εὐαγγελίαι. Ὧν οἱ πατήρες καὶ ἐξ ὧν ὁ Χριστὸς τὸ κατὰ σάρκα, ὁ ὢν ἐπὶ παντὸν Θεός, εὐλογητὸς εἰς τοὺς αἰῶνας. Ἀμήν. Οὐκ οἶον δέ ὅτι ἐκπεπτώκειν ὁ λόγος τοῦ Θεοῦ; Οὐ γὰρ πάντες οἱ ἐξ Ἰσραὴλ οὗτοι Ἰσραήλ. Οὐδ᾽ ὅτι ἦσιν σπέρμα Ἀβραὰμ πάντες τέκνα, ἀλλ᾽ ἐν Ἰσαὰκ κληθήσεται σοι σπέρμα. Τοῦτ᾽ ἐστιν οὐ τὰ τέκνα τῆς σάρκος ταῦτα τέκνα τοῦ Θεοῦ, ἀλλὰ τὰ τέκνα τῆς εὐαγγελίας λογίζεται εἰς σπέρμα. Εὐαγγελίας γὰρ ὁ λόγος οὗτος κατὰ τὸν καῖρον τοῦτον ἐλύσαμαι καὶ ἔσται τῇ Σαρρὰ υἱός. Οὐ μόνον δέ, ἀλλὰ καὶ Ρεβέκκα ἐξ ἕνος κοιτὴν ἔκουσα Ἰσαὰκ τοῦ πατρὸς ἡμῶν. Μηπὸ γὰρ γεννηθέντων μηδὲ πραξαντῶν τὶ ἄγαθον ἢ κάκον, ἵνα ἦ κατ᾽ ἐκλογὴν πρόθεσις τοῦ Θεοῦ μενῇ, οὐκ ἐξ ἐργῶν, ἀλλ᾽ ἐκ τοῦ καλοῦντος. Ἐρρέθη αὐτῇ ὅτι ὁ μείζων δουλεῦσι τῷ ἐλασσονί. Καθὼς γεγράπτει, τὸν Ἰακὼβ ἠγάπησα, τὸν δὲ Ἡσαῦ ἐμισῆσα. Τί οὖν ἐρούμεν; Μὴ ἀδικία παρὰ τῷ Θεῷ; Μὴ γενοίτω. Τῷ γὰρ μοοῦσι λέγει, ἐλεήσω ὃν ἂν ἐλεῶ, καὶ οἰκτερήσω ὃν ἂν οἰκτερῶ. Ἄρα οὖν οὐ τοῦ θελόντος, οὐδὲ τοῦ τρεχόντος, ἀλλὰ τοῦ ἐλεοῦντος Θεοῦ. Λέγει γὰρ ἡ γραφή τῷ Φαραώ, ὅτι εἰς αὐτὸ τοῦτο ἐξηγείρά σε, ὅπως ἦν δείξομαι ἐν σοι τὴν δύναμίν μου, καὶ ὅπως διαγγέλῃ τὸ ὄνομα μου ἐν πασὶ τῇ γῇ. Ἄρα οὖν ὃν θέλει ἐλεεῖ, ὃν δὲ θέλει σκληρουνεῖ. Ἐρεῖς οὖν μοι, τί ἔτι μιμφέται; Τῷ γὰρ βουλήματι αὐτοῦ τίς ἂν θεστήκειν; Μενοῦν γέρ, ὦ ἄνθρωπε, σοῦ τίς εἶ ὁ ἀνταποκρινόμενος τῷ Θεῷ; Μὴ ἐρεῖ τὸ πλάσμα τῷ πλάσαντι, τί με ἐποίησας οὕτως; Ἢ οὐκ ἔχει ἐξουσίαν ὁ κερημεὺς τοῦ πύλου ἐκ τοῦ αὐτοῦ φουράματος ποιῆσαι ὃ μὲν εἰς τιμὴν σκεῦος, ὃ δὲ εἰς ἀτιμίαν; Εἰ δὲ θέλων ὁ Θεὸς ἐνδειξάσθαι τὴν ὀργήν, καὶ γνωρίσαι τὸ δυνατὸν αὐτοῦ, ἐνέγκεν ἐν πολλῇ μακροθυμίᾳ σκεύη ὀργῆς κατηρτισμένα εἰς ἀπολεῖαν, καὶ ἵνα γνωρίσῃ τὸν πλοῦτον τῆς δόξης αὐτοῦ ἐπὶ σκεύει ἐλέους ἁ προετοιμάσεν εἰς δόξαν, οὖς καὶ ἐκάλεσεν ἡμᾶς οὐ μόνον ἐξ Ἰουδαίων, ἀλλὰ καὶ ἐξ ἐθνῶν. Ὡς καὶ ἐν τῷ Ὁσέᾳ λέγει, καλέσω τὸν οὐ λαόν μου λαόν μου, καὶ τὴν οὐκ ἐγαπέμενην ἐγαπέμενην. Καὶ ἔσται ἐν τῷ τόπῳ οὗ ἠρέθη αὐτοῖς οὐ λαός μου, οὐ μὲς ἐκὲ κληθήσονται υἱοὶ Θεοῦ ζῶντος. Ἡσαΐας δὲ κράζει ὑπὲρ τοῦ Ἰσραήλ, ἐὰν ἦ ὁ ἀρίθμος τῶν υἱῶν Ἰσραὴλ ὡς ἡ ἄμμος τῆς θαλάσσης, τὸ κατάλημα σωθήσεται. Λόγον γὰρ συντελῶν καὶ συντεμνῶν ἐνδικαιώσουνε, ὅτι λόγον συντετμήμενον ποιήσει Κύριος ἐπὶ τῆς γῆς. Καὶ καθὼς προειρήκεν Ἡσαΐας, ἐμὲ Κύριος Σαβαὼθ ἐγκατέλιπεν ἡμῖν σπέρμα, ὡς Σοδόμα ἂν ἐγενηθήμεν καὶ ὡς Γομόρρᾳ ἂν ὁμοιωθήμεν. Τὶ οὖν ἐρούμεν; Ὅτι ἔθνη τὰ μὴ διωκόντα δικαιώσουνεν κατελαβὲν δικαιώσουνεν, δικαιώσουνεν δὲ τὴν ἐκ πίστεως. Ἰσραὴλ δὲ διωκὼν νόμον δικαιώσουνες, εἰς νόμον δικαιώσουνες οὐκ ἐφθάσεν. Διατί; Ὅτι οὐκ ἐκ πίστεως, ἀλλ᾽ ὡς ἐξ ἐργῶν νόμου. Προσεκόψαν γὰρ τῷ λιθῷ τοῦ προσκόμματος. Καθὼς γεγράπτει, ἰδοὺ τίθημι ἐν Σιὼν λίθον προσκόμματος καὶ πέτραν σκανδάλου, καὶ πᾶς ὁ πιστεύων ἐπ᾽ αὐτῷ οὐ κατεσκունθήσεται.